ధనుస్సు రాశి. ధనుస్సు రాశి వారికి ఉద్వేగాలు చాలా అధికంగా ఉంటాయి. నూతన వ్యక్తులతో, వ్యాపార భాగస్వాములతో, ఆర్థికపరమైన విషయాలలో ఘర్షణాత్మకమైన పరిస్థితులు రాకుండా జాగ్రత్త పడాలి. అప్పుడే మైత్రి బంధాలు బలపడతాయి. తగిన గుర్తింపు, గౌరవం ఉంటుంది. ఇంతకుముందు ఇచ్చిన వ్యక్తుల దగ్గర నుంచి రావలసిన ధనాన్ని కొంతమేర అందుకుంటారు. ఆకస్మికమైన ఆధ్యాత్మిక పరమైన ఖర్చులు, శుభకార్యాల నిమిత్తం అధికంగా ఉంటాయి. వారం మధ్యలో ఆరోగ్య విషయంలో శ్రద్ధ తీసుకోవాలి. ముఖ్యంగా పనులు వాయిదా, ఆటంకాలు చికాకును కలిగిస్తాయి. మానసిక ప్రశాంతత తగ్గుతుంది. ఉద్వేగాలను నియంత్రించుకోవాలి. రోగనిరోధక శక్తిని పెంచుకోండి.